ఈరోజు మనం బేసన్ బిస్కెట్స్ ఎలా తయారు చేసుకోవాలో చూద్దాము. బేసన్ బిస్కెట్స్ తయారు చేయడానికి కావలసిన పదార్థాలు: శనగపిండి 1 కప్పు, పంచదార పొడి 1 కప్పు, మైదా 1 కప్పు, బటర్ 1/2 కప్, బొంబాయి రవ్వ 2 టేబుల్ స్పూన్స్, బేకింగ్ పౌడర్ 1/2 టేబుల్ స్పూన్, ఉప్పు 1/2 టీ స్పూన్, యాలకుల పొడి, పిస్తా కొద్దిగా. బేసన్ బిస్కెట్స్ తయారు చేసుకునే విధానం: ముందుగా బౌల్లో జల్లెడ తీసుకొని అందులో శనగపిండి వేసి జల్లించాలి. తరువాత మైదా, పంచదార పొడి వేసి వాటిని కూడా జల్లించాలి. ఇలా జల్లించిన తర్వాత బేకింగ్ పౌడర్, రవ్వ, ఉప్పు, యాలకుల పొడి వేసి అన్ని డ్రై ఇంగ్రీడియంట్స్ కలిసేలా బాగా కలుపుకోవాలి. ఇలా కలుపుకున్నాక బటర్ వేసి పిండిని కలుపుకోవాలి. ఇప్పుడు ఒక 2 స్పూన్ల వాటర్ యాడ్ చేసి పిండిని సాఫ్ట్గా కలుపుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని అందులో ఒక చిన్న స్టాండ్ పెట్టుకొని మూత పెట్టి 10 నిమిషాలు ప్రీహీట్ చేసుకోవాలి. ఇప్పుడు చిన్న నిమ్మకాయ కంటే తక్కువ సైజులో ఉండే ఉండలు చేసుకొని బటర్ గ్రీస్ చేసిన ప్లేట్లో పెట్టుకోవాలి. తరువాత ఇలా ప్రెస్ చేసి దాని మీద పిస్తా వేసుకోవాలి. తర్వాత మూత పెట్టి 15 నుండి 20 నిమిషాల వరకు సిమ్ ఫ్లేమ్లో బేక్ చేసుకోవాలి. ట్వంటీ మినిట్స్ తర్వాత బిస్కెట్స్ ఇలా బేక్ అయ్యాక చల్లారిన తర్వాత సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే బేసన్ బిస్కెట్స్ రెడీ.